మిత్రులారా నమస్కారం. నేను మీ డాక్టర్ చిరుమామిళ్ళ మురళి మనోహర్. ఈ చిన్న వీడియోలో మనం తెలుసుకోబోయే ముఖ్యమైన విషయం దగ్గు, జలుబు, ముఖ్యంగా చిన్నపిల్లల్లో. ముందుగా దీనికి కారణాలు తెలుసుకుందాం. బ్యాక్టీరియల్ ఇన్ఫెక్షన్స్, వైరల్ ఇన్ఫెక్షన్లు, యాసిడ్స్ పైకి పొంగటం, చిన్న వయసు అయి ఉండటం, ఇమ్యూనిటీ తక్కువ ఉండటం, శీతాకాలం, పరోక్షంగా వచ్చే సిగరెట్ పొగని పీల్చటం, వ్యాధిగ్రస్తులతో సన్నిహితంగా మెలగటం, ఇవన్నీ చిన్నపిల్లల్లో దగ్గు, జలుబుకి కారణాలు. దీనికి మంచి ఇంటి వైద్యం ఉంది, తెలుసుకుందాం. మీకు కావాల్సిన పదార్థాలు తమలపాకు రసం, తులసాకు రసం, తేనె. పద్ధతి తెలుసుకుందాం. తమలపాకుని సెగ చూపించి వాడ్చి దంచి రసం తీయండి. తులసి ఆకుల్ని దంచి రసం తీయండి. రెండింటినీ సమంగా కలిపి 10 నుంచి 20 చుక్కల మోతాదుగా తగినంత తేనె కలిపిస్తే చిన్నపిల్లల దగ్గు, జలుబు నిశ్చయంగా ఉపశమిస్తాయి.